เกิดเหตุการณ์บ่คาดฝัน อับอายกับพ่อนก พงศกร หลังจากที่ลงจากเวที ถูกวัยรุ่นกลุ่มหนึ่งดักอยู่ทางเดิ่นลานวัด ออกไปไสบ่ได้ ต้องได้หยุดเจรจากันซะก่อน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องอับอาย แล้วก็กับพ่อนก พงศกร มาพบมาพ้อกันช่วงสายๆ บ่ายๆ ตอนนี้ก็เป็นเวลากายเที่ยงและเวลา 1 โมงเป็นที่เรียบร้อย หวังว่าทุกคนจะกินข้าวกินน้ำ ช่วงนี้อยู่ในช่วงพักผ่อนหย่อนใจท่านผู้ชมเนาะ ทักทายสบายดีกันช่วงสายๆ บ่ายๆ อากาศโคตรร้อนเลยท่านผู้ชมเอ้ย ร้อนจนบ่ฮู้บ่อนสิอยู่ ร้อนจนบ่ฮู้บ่อนสิเซา จะออกไปเฮ็ดเวียกเฮ็ดวา ไปทาสีบ้าน ไปปรับปรุงบ้าน มันก็ออกไปบ่ได้ มันร้อนแฮงอีหลี คันแก้เสื้อออกไป สัมผัสว่าแดดสิแผดสิเผา คันนุ่งเสื้อไป สัมผัสว่าร้อนเอาแท้เอาว่า เพราะฉะนั้นก็เลยว่าตอนเช้านี่บ่เฮ็ดเวียกอีหยังดอก ประมาณ 4 โมงแลง ตะเว็นเริ่มค่อยค่ำ ยามแลงตะเว็นจะตกดินแหละ ก็เลยออกไปเฮ็ดเวียกเฮ็ดวา เฮ็ดจั่งซั้นเอาเนาะท่านผู้ชมเนาะ FC แฟนคลับอยู่ทางฝั่งไทยได้เป็นจั่งใด พากันเฮ็ดอีหยัง เวียกงานการสร้าง เวียกหลายอยู่บ่ พากันลงท่งลงท่าเฮ็ดไร่เฮ็ดสวน ปัจจุบันนี้เอาน้ำเข้านอกเข้านาแล้วบ่ อยู่ทางฝั่งลาวของพวกเฮา เพราะว่าอยู่ทางฝั่งลาวส่วนใหญ่แล้วเฮ็ดนาเพียงแต่ฤดูเดียว ก้าวเข้าเดือน 5 เดือน 6 ก็เริ่มเอาน้ำเข้านาได้ เริ่มไปถางยอกถางหญ้า บ่คือพี่น้องทางฝั่งไทยเฮ็ดนาหลายฤดู สองฤดู สามฤดูเนาะ ซึ่งมันก็จะมีความแตกต่างกัน แล้วเป็นหยังหัวข้อหลักมื้อนี้ คลิปนี้จึงเว้าแนวนั้น จึงกล่าวแนวนั้นเนาะ มื้อคืนนี้ท่านผู้ชม งานมื้อคืนนี้ ป๊าดโธ่ อยู่ต่อหน้าลานวัดหั่นน่ะ คนเต็มเรือนหมื่น แล้วอยู่ตึกสองชั้นหั่นน่ะ ตึกของวัดหั่นแหละสองชั้น อยู่ในใจกลางน่ะ คนอ้อมเต็มยังบ่แล้ว ขึ้นไปอยู่ทางบันไดทั้งสองข้าง อยู่ทางระเบียงชั้นสอง เต็มไปด้วยผู้คน ท่านผู้ชมเอ้ย บ่คิดบ่ฝันว่าจะอาญะ ข้อยบ่แน่ใจว่านี่ วงเสียงวิหคนี่มาแสดงเป็นงานที่สามแล้วบ่ เป็นวงที่สามบ่ เขาเปิดมาสองสามมื้อแล้ว มันมีหลายวง แต่บ่คิดบ่ฝันว่าวงเสียงวิหคเข้ามา มันจะเฮ็ดให้คนหลายแล้วก็อาญะขนาดนี้ เสียงตอบรับตั้งแต่มื้อคืนนี้เริ่มการแสดง จนฮอด 7 โมงเช้าเต้ยลา โอ้โห ท่านผู้ชม เต้ยลา 7 โมงเช้า ที่ผ่านมาข้อยบ่ค่อยเห็นย่าลำ ย่าของน้องอับอายออกมาเก็บภาพบรรยากาศอยู่ทางด้านหน้าเวทีตอนเต้ยลาตอนเช้าจักเทื่อ คลิปนี้เป็นคลิปแรกที่ข้อยเห็นเนาะ หรือว่ามันอาจจะมีแต่ว่าข้อยบ่เคยเห็น ข้อยเห็นเป็นคลิปแรก ต่อนี้ไปก็อยากให้ย่าลำเพิ่นออกมาเคลื่อนไหวเฮ็ดแบบนี้ตลอด ช่วงเต้ยลาตอนเช้าให้ย่าลำออกมาถ่ายคลิป ถ่ายบรรยากาศ บรรดา FC แฟนคลับ เขาแล่นหุ้มมาใส่น้องอับอาย จนแนมบ่เห็นโตน้องอับอายเลย ท่านผู้ชม บ่เห็นโตน้องอับอายเลย คนน่ะ FC น่ะแล่นหุ้มกันมาใส่ตอน 7 โมงเช้ามื้อเช้านี่ ไผก็แล่นเข้ามาขอถ่ายรูป ไผก็แล่นขอจับมือถือแขนเอามาลัยมาให้ ยัดใส่มือให้ โอ้โห ซึ่งมันเป็นภาพบรรยากาศที่เห็นแล้วมันรู้สึกอบอุ่น รู้สึกดีอกดีใจแทนน้องอับอาย ท่านผู้ชมเอ้ย บ่ฮู้ว่า บ่คิดบ่ฝันว่าคนจะฮักจะแพงและให้ความสนใจน้องอับอายขนาดนี้ คนอื่นนี่เขาลงเวทีไปแล้ว คอนวอยก็เริ่มเก็บนั่งฮ้านแล้ว เก็บเวทีแล้ว กู้สายไฟแล้ว คนกู้ก็กู้ไป คนเก็บนั่งฮ้านก็เก็บไป ส่วนน้องอับอายก็นั่งพับเพียบลงหน้าเวทีเลย จับมือถือแขนถ่ายรูปถ่ายฮอยกับบรรดา FC แฟนคลับ ท่านผู้ชมเอ้ย โอ้ย แล้วหลังจากนั้นบัดเนี่ย หลังจากนั้นท่านผู้ชม เพิ่นก็โตนเวทีคือเก่า หลังจาก FC แฟนคลับเพิกไปแล้ว บางคนก็ยิ้มแย้มแจ่มใส บางคนก็หลุดปากออกมาว่า โอ้ย คือมาเก่งแท้น้อหล่าเอ้ย แนวนั้นแนวนี้ได๋ หลุดปากหลุดคำออกมา คือมาเก่งแท้ เบิ่งตัวจริงตัวน้อยๆ หนึ่ง อายุเพียงแต่ 12 ปี โอ้ย คือว่ามีความสามารถแท้ หลังจาก FC แฟนคลับเหล่านั้นเพิกไป เพิ่นกระโดดลงเวทีไปหาพ่อเพิ่น ไปหาพ่อเพิ่น บัดนี้พ่อกับลูกก็จับมือถือแขนกัน ย่างผ่าหน้าเวทีไปได้บัดเนี่ย คนก็เพิกแล้ว บัดมาเจออีกด่านหนึ่งบัดนี้ ด่านแรกมันด่านอยู่หน้าเวที ด่านที่สองมาอยู่ลุ่มเวทีบัดเนี่ย ลงจากฮ้านมาแล้ว อยู่ลุ่มเวทีเด้บัดนี้ เจอสามสี่คน วัยรุ่นผมขาว วัยรุ่นหัวหงอก ย่างเข้ามาก็มาดักหน้าแหละ ดักหน้าลักดักหลัง พ่อลูกสองคนนี่ ท่านผู้ชมเอ้ย โอ้ย เดี๋ยวให้พวกเจ้าไปเบิ่งคลิปนี้ซะก่อน เบิ่งคลิปอยู่หน้าเวที แล้วก็คลิปของ จ้า สวัสดีจ้า ถ้าจะไปพักแรมไส พักอยู่ขอนแก่นนี่แหละจ้า เอาแล้วเพิ่นไปแสดงเจ็ดตอมื้ออื่น หยุดไหมจ้า พักแรม โอ้ หยุดสองมื้อ สี่มื้อ จ้า แม่เตยลาแล้ว แม่ขอถ่ายรูปเต็มเลยจ้ะ เอาอยู่ข้างหลังกูนี่ พูด มันได้โดนกินเราอยู่หมด มันมาที่นาให้ขอคนเราอยู่เนี่ย มาสองเที่ยวแล้ว ไอ้เดี๋ยว มา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 มา 10 เที่ยวแล้วครับ ลงมาศิลปินคนไทย หนึ่ง ระเบียบห้า ศิลปินวงสองครับ มันมาที่นาให้ขอคนเราอยู่เนี่ย เป็นจั่งใดทุกคน เห็นคลิปกันแล้วหรือยัง เห็นหรือยัง บ่แม่นว่าเอฟซีวัยรุ่นฟันน้ำนมเด้ เอฟซีผมหงอกผมขาว มาดักลูกสาวกับพ่อของเพิ่น ย่าลำก็เป็นผู้ถ่ายเหตุการณ์ ก็เห็นความฮักความแพง เอฟซีแฟนคลับ มีตั้งแต่หัวส่ำหมากกอก จนฮอดบุคคลที่แข้วกำลังจะหล่อนแล้ว อายุ 70 80 ปี ก็ฮู้จักอาอาย ฮู้จักนกพงศกร เฮ็ดแนวใดคือว่าเป็นแนวนั้น ท่านผู้ชมเอ้ย เนาะ เอฟซีแฟนคลับมากหน้าหลายตาซะเหลือเกิน ผู้เฒ่าผู้แก่ ปกติแล้วคนฟังลำก็เป็นผู้เฒ่าผู้แก่นั่นแหละ แต่ยุคนี้หั้นน่ะ มีทั้งแม่เล็กเด็กแดง มีทั้งเด็กน้อยหัวส่ำหมากกอก มีทั้งวัยรุ่น ปัจจุบันนี้ทุกสิ่งทุกอย่างน่ะ คิดว่าน่ะ ยุคมันเข้าสู่ยุคเจริญแล้ว ก็คิดว่ามันจะนำเอาแต่สิ่งทันสมัยมาใช้มาซมกัน บ่ได้ คนน่ะ ผู้ที่อยู่บ่อนเจริญกลับคืนเข้าไปอยู่บ้านนอก ใช้ชีวิตสูบอากาศสดว่าซั่น คนอยู่บ้านนอก คนทุกข์คนยาก จะแล่นเข้ามาในเมือง หมอลำก็เช่นเดียวกัน ยิ่งเจริญไป หมอลำยิ่งมีคุณค่า คนยิ่งนิยมชมชอบ สมัยเมื่อก่อน ถ้าวัยรุ่นผู้ใดเบิ่งหมอลำถือว่าเซย เซยแหละ ต้องมีแต่ผู้เฒ่าเบิ่ง บาดเดี๋ยวนี้หั้นติ อายุ 2-3 ปี 25 26 ก้าวเข้าสู่วัยกลางคน ก้าวเข้าสู่วัยผู้เฒ่า เบิ่งหมด เมื่อคืนนี้ต้องดีอกดีใจนำอาอายกับพ่อนกพงศกร ถือว่าประสบผลสำเร็จเนาะท่านผู้ชมเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดอยากประกอบส่วน อยากตำหนิติชมก็ส่งข่าวมาหาเจบ่าวลาวในใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี